Unit 1, common anatomy, second year, zoology. Unit 1, common anatomy and physiology. Okay? First thing you should be anatomy and cellular anatomy. And several systems on your body. Reproductive system, sexual system, respiratory. These systems are the calcium coordinate of the calcium of the system. The main one is digestion and adjustment. Digestion is the main food. The complexity of the market is the simple complexity. Simple from the model. I adjust the pinch code, the pinch code. Richard, food is on the basic equipment. Mandari put in the chala important requirement. All living organs and it provides energy. And each human for putting in the any animals put in energy, the same way, organ material for growth and repair. And even the growth of the body growth of the same time, my tissues, my bones, even the man, body parts, and damage, and the repair chain of the food is recommended. Okay? The process of conversion to complex food substance is just simple. Complex substance is simple. This is called digestion. Digestion is the carbohydrates, vitamins, minerals, fats, amino acids. Okay? Even if you have a body channel, vitamins and minerals, body channel, directly. Carbohydrate, proteins, fats cannot be absorbed in the body in the original form. It is not a body direct original form of this one. Because if you take a taste in the water, it enters from the mouth to your body. Okay? Taste is involved both mechanically. Mechanically, you can get on Namata, on Navinta, on the putting salary, and on Muto, or a taste out of the mechanical for Santa. Otherwise, you can give it a salary. Pepsin, Repsin, HCL, even if you put the chemicals for the aloe, and then a good look. So, the digestion is involved in a mechanical, both mechanical and biochemical process. You don't do the mechanical and biochemical process. Digestion is a pretty organism to put a common jerky of all summer. Because in the day, so growth and repair of the tissue. You don't do the jerky and put this necessary for growth and repair of tissue. Okay? ఇప్పుడు చూసినట్టు ఎలిమెంటరీగా మీకు రెండో క్లాస్ ఆల్రెడీ చదివాడు ఓకేనా అంటే డైజెస్టివ్ ట్రాక్ మొత్తం ఫుడ్ ట్రాక్ అంటే కలిపి డైజెస్టివ్ ట్రాక్ అంటారు ఎక్కడ చూసినట్టయితే ఇదంతా కూడా డైజెస్టివ్ ట్రాక్ మౌత్ ఇసోఫాగస్ స్టమక్ ప్యాంక్రియాస్ ఆర్గనైజేషన్ స్పాన్షన్ ఇదంతా కూడా డైజెస్టివ్ సిస్టమ్ సంబంధించిన ఇష్యూ ఇందులో చూసినట్టయితే ఎలిమెంటరీగా ఇది లార్జెస్ట్ ఓకేనా కామన్ డైజెస్టివ్ సిస్టమ్ కన్సిస్ట్ ఎలిమెంటరీగా డైజెస్టివ్ ఉంటే గ్లాన్స్ At the same time, the mobile upper and lower lips, the lengthy pedal in the machina,
a lobia. Okay, na? The pellet separate the rectum bacteria from the dorsal. And a pellet and angle, okay, this one. I have a new process in the chalon. The end just comes in there. No, no, nasal cavity, like a digestive tract. Is it even separate chest to foot tract or demo, hair on the air frame and foot tail on the and a pellet is separate chest one. Okay, na? It's a dorsal nasal chamber and a distillates chewing and breathing seminal. అక్కడ పిల్లెట్ అనే పాయింట్ ఉండాలి మనం బ్రీతింగ్ కానీ అలాగే చూయింగ్ అంటే అమర్థం కానీ రెండు కంటిన్యూస్గా ఎలా సేమ్ టైం చేయగలుగుతాం బికాస్ ఓకే పిల్లెట్ పిల్లెట్ ఉండడం వల్ల జరుగుతుంది ఆ సేమ్ టైం కోర్సియర్ సాఫ్ట్ పిల్లెట్ హ్యాండ్స్ డౌన్ అండ్ క్యారెక్స్ ఇస్ కాల్డ్ బ్యూలా బ్యూలా అంటే వ్యారాటు ఉంటుంది కొండమాలి ఉంటాం తెలుగులో అది వ్యారాటు ఉంటుంది అది ఏం చేద్దంటే అప్పర్ బౌన్స్ మనం ఈ టీత్ మన అప్పర్ బౌన్స్ చెప్పి చాలాసార్లు చెప్పాం మన కింద దగ్గర మాత్రం ఉంటుంది కొన్ని అప్పర్ జా మాత్రమే ఉంటుంది సారీ లోయర్ జా మాత్రమే ఉంటుంది అప్పర్ జా మాత్రమే కాదు ఎందుకంటే ఈ జాస్ కానీ బేస్ లో ఒకటే మనకి టీత్ ఉంటాయి పక్క కాబట్టి టీత్స్ అనేవి ఏ చూసుగా ఫోర్ టైప్స్ ఓకేనా ఆ టీత్ అనేవి ఫోర్ టైప్స్ అవి ఆడి మీరు ఆరు టెంపరేటర్ లో చదివారు ఇప్పుడు మళ్ళీ ఒకసారి టీత్ వచ్చేటికి అవి ఏంటంటే ఎక్టో మీజర్ అనే ఆర్థిక మనం కొల్ల ఎక్కడి నుంచి పుడతాయంటే ఎక్టో మీజర్ అంటే బాగానే మధ్య స్థోషం నుంచి పుడతాయి బాహ్య మధ్యస్థ నుంచి మనకి కొల్లనే పుడతాయి టీత్ ఆరిజిన్ అంటే పుట్టుగా ఓకేనా మెజారిటీ ఆఫ్ మ్యామెల్స్ చూసి మనం చూసినట్టే అన్ని మ్యామెల్స్ అంటే ఏవైతే మీకు సీక్రెట్ చేస్తాయో అవన్నీ కూడా ఇంక్లూడింగ్ హోమో రేంజ్ మనతో పాటు ఫ్రమ్ టూ సెట్స్ ఆఫ్ ఇంక్లూడింగ్ అయితే ఇంచు మించిగా లైఫ్ టైం రెండు సార్లు మనకి టీత్ అవుతుంది ఒకటే టెంపరీ రిమైనింగ్ వచ్చేటికి అడల్ట్ టీత్ ఆ పర్మనెంట్ టీత్ అంటారు ఓకేనా ఎలా హోమో రేంజ్ చేస్తారు టూ పర్మనెంట్ టీత్ ఇంచుమించి అడల్ట్ అంటే ఒక ఎక్కువ రోజు వచ్చాక ఒక రోజు వచ్చిన తర్వాత మనిషికి 32 టీత్ అనే ఉంటాయి ఓకేనా 32 టీత్ అనే మాట ఇట్స్ ఆర్ ఫోర్ డిఫరెంట్ టైప్స్ ఆఫ్ నేమ్లీ ఇన్సిజర్స్ కెనైన్స్ ప్రీమోలర్స్ మోలర్స్ మనం యాక్చువల్లీ కెనల్ చేయాలి అన్నమాట ఆర్డర్ ఆఫ్ టీత్ వచ్చేటికి ఐసి అంటే ఐ అంటే ఇన్సిజర్స్ సి అంటే కెనైన్స్ పిఎం అంటే ప్రీమోలర్స్ ఎం అంటే మోలర్స్ ఓకేనా ఎక్కడ బాగా వచ్చేటికి 2x2 11 2x2 2x2 అరేంజ్మెంట్ ఎలా ఎలా చేయాలంటే డాక్టర్ బాబు చూసినట్టు ఇలా ఉంటాయి ఇది క్యాన్స్ ప్రీమోనస్ అనేవి 2x2 చెప్పాం మీ ప్రీమోనస్ మీ క్యాన్స్ మీ ఇన్సిజర్స్ ఇందులో ఒక్కో దానికి ఒక ఫంక్షన్ ఉంటుంది ప్రీమోనస్ లో ఫంక్షన్ మోనస్ లో ఫంక్షన్ రాక చెప్పాం ఇన్సిజర్స్ ఇలా చిసిల్ అంటే ఏదన్నా రాక టీత్ ఒక పీస్ పక్కన రాక చాలా ఇన్సిజర్స్ యూజ్ అవుతాయి అది యూజ్ చేయడం కట్టింగ్ అయినా కట్టింగ్ అన్నా చేయాలంటే కూడా మనం ఇన్సిజర్స్ యూజ్ చేసి ఇన్సిజర్స్ అని ఇప్పుడు మన సైడ్ కప్పులు అనమాట మన చెరుపు కుక్కలు కట్టే ఉన్నప్పుడు దాని ద్వారా మనం కటింగ్ చేస్తాం నాకు అలాగే మనకి కెనైన్స్ ఇది బ్యాకెట్ లైక్ తీర్ కట్టింగ్ తీరి అంటే నాకంటే మాత్రం మనందరికీ క్యాన్స్ అవుతాడు ఈ క్యాన్స్ ఇవి ఇచ్చేదర్స్ నెక్స్ట్ ప్రీమోలర్స్ ప్రీమోలర్స్ లో మన ఏం చేస్తారు చాలా వరకు గ్రైండింగ్ చేయండి మన తిన్న ఫుడ్ ని మిక్సీలో గ్రైండ్ చేయడానికి చాలా వరకు ఉపయోగపడదు ఇంకో ప్రీమోలర్స్ లో మన ఈ చోట నుంచి అలా ఫ్లాట్ గా ఉంటాయి ఫ్లాట్ గా ఉండి ఏదైనా తిన్నప్పుడు ఆటోమేటికల్ గా గ్రైండింగ్ చేయడానికి మిక్సీలో గ్రైండింగ్ చేయడానికి యూజ్ అవుతుంది ఈ నాలుగు రకాల టీత్ కూడా ఒకటేమో కట్టింగ్కి ఒకటేమో టీరింగ్కి ఒకటి గ్రైండింగ్కి ఉపయోగపడతాయి ఇవి నాలుగు కూడా చాలా యూజ్ఫుల్ ఏ మిస్టేక్ అసలే మనం అనగడం అంటే చూపించడం చాలా ప్రాబ్లమ్ ఫీల్ అవ్వాలి ఓకేనా సో ఇది ఎంత వల్ల వచ్చేటికి ఐసీజీ మీరు ఇది ఆడ పెట్టుకోండి ఇన్సిజర్స్ ఎన్ఐసి ప్రీమోలర్స్ మోలర్స్ 2x2 1x1 2x2 3x3 ఓకేనా స్ట్రక్చర్ ఆఫ్ టూత్ అలా పొందు మనం ఎంత బాగా చూస్తే టీత్ ఎలా ఉంటుంది టూత్ అనేది నాన్ ఇన్సైడ్ ఎలా ఉంటుంది మనకు పొందు ఓకేనా దేర్ ఆర్ టూత్ హ్యాస్ త్రీ పార్ట్స్ మెయిన్ మనం పొందు చూసినట్టయితే టీత్ ని త్రీ పార్ట్స్ ఉంటాయి ఒకటి క్రౌన్ రెండోది నెక్ మూడోది రూట్ దీని అంతా ఒక రూట్ అంటారు మనకు పొందు బయటకు అనిపించిన దానికంటే ఇన్సైడ్ మాత్రమే చాలా ఎక్కువ ప్లేస్ ఆపుకోండి జా జా అంటే దవడ దవడ లోన ఎక్కువ మీసడం అని చెప్పాం బాహ్య మధ్య స్థలం నుంచి బాగుంటుంది ఇవన్నీ కూడా మీసడం నుంచి బాగుంటుంది మీసోడం అంటే మధ్యస్థ వచ్చు ఓకేనా టూ తీసుకోవాలి హార్ట్ రిటర్ కాల్డ్ గ్యాంటెన్ గ్యాంటెన్ అంటే పైన ఇది గ్యాంటెన్ మొత్తం కొన్నది టీతో పాముంది ఇది చాలా గట్టిగా ఉండే పదార్థం గ్యాంటెన్ అనేది అందుకే పలువురు స్టడీ చేసేవాడిని డెంటిస్ట్ అంటారు ఓకేనా ఇది సెక్రెట్ అవే ఒడంటో బ్లాస్ట్ ఇది ఒడంటో బ్లాస్ట్ చేసి సెక్రెట్ చేస్తారు సెక్రెట్ అంటే ప్రొడ్యూస్ చేయడం అన్నమాట ఒక రకంగా ఓకేనా గ్యాంటెన్ ఆఫ్ ది స్టార్ బై ఎనాలి మొత్తం ఈ గ్యాంటెన్ అంతా కూడా ఈ ఎనాలి తో కవర్ అయిపోవడం మనకి ఎనాలి మాత్రమే ఎనామిన్ మాత్రమే కలుస్తుంది డెంటన్ మాత్రం ఇచ్చే ఉండదు కానీ చాలా గట్టిగానే పాటు ఓకేనా స్మార్ట్ మినరల్ డెంటన్ అనేది చాలా గట్టిగానే పాటు ఓకే ద స్మాల్ క్యాటగరీ ప్రజెంట్ ఇన్సైడ్ ఆఫ్ టూత్ ది స్మార్ట్ పార్ట్ క్యావిటీ
ఈ నర్వస్ అనేది తీసుకెళ్ళి బ్లడ్ లోకి తీసుకెళ్ళి ఆ పెయిన్ మనం ఉచ్చలో తింటే అది పరుపులో ఏదైనా ఉచ్చుకోవడంతో ఆడమే పెయిన్ వస్తుంది బికాస్ అక్కడ బ్లడ్ వెసల్స్ అనేవి ఉన్నాయి కాబట్టి ఒక తిరుగుతూ పరుపు దాని దేశం కూడా తీత కవడ గమ్స్ గమ్స్ అంటే చిగుళ్ళు ఈ పళ్ళు ఈ దేశం కూడా ఎంత కూడా చిగుళ్ళు ఇంటి వరకు రాక ఇంత కూడా చిగుళ్ళు మనం ఎంత మానవుడు తీత అందా ఇది మాత్రం పైకా చెప్పాను ఎంత కూడా చిగుళ్ళు రాదు కానీ కొంత కొన్నాను ఓకేనా చేయాలన్నా అట్ ద సేమ్ టైం మనం ఫుడ్ని మిక్స్ చేయాలన్నా కూడా టైం అనేది చాలా యూస్ఫుల్గా ఉంటుంది